澳門保安部隊事務局成立35年以嚟，一直憑住至誠服務，守護澳門嘅社會安定，務求令到市民同旅客出行更加方便，生活更加安心。澳門保安部隊事務局喺1991年1月28日成立，至今已經係走過35年發展歷程。成立以嚟，本局始終係跟隨澳門社會步伐，緊貼一國兩制，實踐腳步，同向同行。喺保安司司長領導下，本局秉持護國守澳、忠廉實幹嘅宗旨，由傳統後勤保障模式穩步邁向智慧化、科技化嘅專業服務體系。本局主要係承擔4大核心職能，分別為行政財政管理、資訊科技研發、技術同埋通訊支援，以及陸路口岸管理。與此同時，全面貫徹總體國家安全觀，將國安嘅理念深度融入各項日常工作，全力維護澳門社會繁榮穩定、和諧發展。澳門保安部隊事務局不斷探索創新嘅通關模式，優化系統嘅效能、生物特徵識別嘅精準度，以及數據嘅安全水平，確保口岸通關可以安全、暢順、高效咁運作，助力澳門融入國家發展大局。同過往兩地各自查驗嘅傳統自助過關相比，現在嘅合作查驗一次放行，用一次嘅打指紋同埋面容嘅比對，代替以往2次嘅打指紋同埋面容嘅比對，以及喺通道前邊用刷臉代替讀證，真正咁實現咗智慧通關，亦都喺便捷性同埋安全性方面得到雙重嘅躍升。橫琴口岸憑借創新通關模式，全國首創聯合一站式車道及合作查驗自助通道，大幅提升通關效率，有效促進澳琴半小時生活圈嘅形成。2025年11月推出嘅刷臉智能通關，進一步優化通關體驗。截至2026年4月30日，使用人次已超過466萬。而橫琴口岸聯合一站式車道嘅免出示證件智能通關升級，亦都喺2026年5月7日正式推出，進一步便捷車輛通關，讓粵港澳融合更便捷。天眼系統已經進入咗第6階段啦，同樣係由澳門保安部隊事務局負責招標。第6階段680支攝像機咧，將分佈全澳各區及港珠澳大橋人工島上面嘅，預計2027年完成。而新城 A 區咧嘅天眼已經有10支投入使用，預計2027年咧合共會建成120支天眼。天眼系統有效協助警方快速應對各類嘅突發事件，不單止縮短咗警力嘅響應時間，提升咗案件嘅偵破率，更喺大型活動管控中發揮咗關鍵作用，成效顯著。而家保安部隊上緊5G 警務專網嘅，令到前線警員通訊更快更穩，有效提升咗跨單位嘅協作效率、現場指揮嘅靈活性同埋應變嘅精準度，為警務工作提供咗強而有力嘅技術支撐。智慧雲警務項目涵蓋咗智慧保障、智慧治安、智慧消防、智慧高校等9大領域，共設有96個子項目。澳門保安部隊事務局承擔咗當中74項，佔比大約80%。項目重點包括咗建設數據中心、智慧警務雲、大數據平台同埋整合視頻監控系統等等，實現咗跨部門數據互通同埋資源協同，讓數據真正咁樣活起來。為咗配合大灣區嘅融合發展，保安部隊事務局喺2018年完成咗架構重組，增設陸路口岸廳，以統籌口岸嘅規劃、協調、維護同埋商用監管，推動治理專業化、系統化。而家有5大陸路口岸功能互補，助力琴澳一體化同埋區域協同，服務澳門融入國家發展大局。喺過去1年，澳門保安部隊事務局以科技協進、齊護平安為工作綱領，喺天眼監控、智慧警務、智能通關等範疇，均取得良好成效。喺保安司司長領導下，本局會加強同3局1校嘅技術協作，構建高效聯動嘅安全保障體系，同時係推動跨部門系統對接與數據共享，優化通訊、系統監控等各項關鍵設施，為前線執法、應急救援同埋口岸管理提供穩妥可靠嘅技術支援，有效提升公共安全聯防聯控嘅整體效能。展望未來，本局會同步推進科技研發同國家安全嘅工作，我哋會加強同內地、香港研發機構嘅交流合作，提升團隊科技應用能力同埋國家安全意識，
務求俾到每一項創新科技都能夠緊扣國家同澳門社會穩定嘅需要，真正做到以科技賦能治安，以專業守護平安，為澳門長遠安定發展築牢堅實嘅基礎。